Hello，大自家親戚朋友們，大家好。這下啊，𠊎愛讀一條講究分大自家來分享了。聽著好聽，乜繼續聽下去了。啊，聽著無聽煞，乜放腳引走去了。啊，好，自家來開始讀了。你知道錢從哪位來無？意思，當當問自家兜儕，知个錢實梗係從哪位來啊？你了。你如果搞不懂這一點，你就永遠賺毋到錢个。錢毋係辛苦賺个，辛苦努力賺个都係小錢。你如果拿自己个勞動時間去換錢啊，那你能賺多少錢？最多个就係幾萬、幾十萬。如果你想賺上百萬、上千萬，光靠你單純个努力係不行个。那錢係仰般來呢？其實啊，錢係自己來个。想發財，你就毋好追个錢走，愛讓錢自己送上門來。因為錢啊，係有靈性个，佢會自動跟尋自己喜歡个主人。錢有八條腳，人追財嚇死人，錢追人自己送上門。有个人啊，就係招錢喜歡，佢會追錢而走。有个人啊，招錢討厭，煮熟个鴨都還會飛走。啊，這節講到呢，其實錢係自己來个，想發財你就毋好追个錢走，愛讓錢自己送上門來。這个意思啊，毋係講喊自家屋下每日个睡目哦，係啊，麼个毋使做，係啊，該鐳會自動會上門哦，係啊，該係毋係恁樣意思哦，對啊，大自家愛搞分明分明這節哦。該係恁樣意思，該反正講賣笑哦，加油加油个咯，對啊。啊，這節个意思啊，講到係講自家賺个鐳，佢會尋个路分自家，自家毋使要去追佢，對啊。啊，jadi，毋係講自家毋使做麼个哦，jadi自家有頭路，啊，佢會打自家个頭路門个落啊，對哦，jadi係無做生理啥，佢乜會講，尋，啊，佢會來隻大酒客分你了，啊，停辦个你買了，啊，大空頭啥，佢乜會你到入開大空頭了，啊，該實梗係鐳尋个路來分你，啊，恁樣个了。這个意思就恁樣講到。有个人啊，就係招錢喜歡哦，佢會追錢而走。有个人啊，招錢討厭，煮熟个鴨都還會飛走。這節講到呢，自家做人愛做到分該鐳輸甲來个意思啊。啊，到該鐳輸甲自家，自家走到哪位了，該鐳都會追到自家面前來。啊，係講自家做到該鐳毋輸甲个，佢會鬧自家，自家屋下肚，下下都會有破自家个聲勢啦。連煮熟个鴨肉啊，意思啊，都還會飛走啊。啊，恁樣係恁無頭哦，係無啦？Jadi所以自家愛做到分錢喜歡來，啊。哦，自家讀下去。就像你喜歡一隻蝴蝶，千萬你毋好去追佢，因為你追毋上佢。你應該愛種花種草，等到春暖到花開，蝴蝶自然會飛過來。如果你喜歡該隻蝴蝶會無飛來，該仰般啊？你有了花草、陽光、水路，有了獨特个魅力，啊，該隻蝴蝶會無飛轉來，那該其他个蝴蝶飛來了，佢會過好、過優秀、過漂亮个，這就喊做吸引力法則。吸引力意思講到吸引力法則，這講到，kalau自家這印尼話講，hukum tarik-menarik，ya。Jadi自家客家話係識緊恁樣解釋啊。那仰般用吸引力法則吸引錢送上門啊？請記得這九條法則，每日看一遍，只要做到三條，錢就會不請自來。這就講到啦，自家用這个吸引力來吸引錢啊送上門。請記得這九條法則，每日看一遍，從最少啦，從要最少做到三條法則啊，錢就會不請自來。不請自來意思自家毋使請佢來啊，這佢自動會來。好啦，大自家，𠊎試著這條video自家做到這為止，𠊎看你兜儕个面啊，愛聽下去無？係愛聽下去，分𠊎like，分𠊎手指公多多，係講緊多，𠊎都緊suka做。Jadi𠊎會講出你兜儕聽，這九條法則係麼个東西，𠊎會做手分你，會做个第二集分你哈。係講第二集𠊎做手，𠊎摎你做手，係講做毋手，𠊎會做有第三集兜恁樣形了。好，到這為止啊，感謝多多啊，大自家朋友，來啦。